بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. السلام عليكم ورحمة الله وبركاته. އާދެ، އަޅުގަނޑުމެން މުސްލިމުން ކަމުގަ ވާ ހިނދުގަ މުސްލިމުން އަހަރަކު އެއްފަހަރު ނެރެންޖެހޭ ޒަކާތް، މުދަލު ޒަކާތް. އާދެ، މުދަލު ޒަކާތުގެ ވާހަކަ އަޅުގަނޑުމެން ކުޑަކޮށް އިތުރަށް ވިސްނާލަން އެބަޖެހޭ. މުދަލު ޒަކާތުގެ ވާހަކައިގެ ތެރޭގަ ވިސްނާލަން ޖެހޭ ކަމަކީ، އަޅުގަނޑުމެން އަތުގަ ވަކި މުއްދަތެއް ވަންދެން، މާނަޔަކީ ނިޞާބު ހަމަވެފަ އެއް އަހަރު ވަންދެން، އެއް އަހަރު ވަންދެން، ފުރިހަމަ އެއް އަހަރު ވަންދެން، އެ ނިޞާބު ހަމަވެފަ އެއްވަރު މަދުނުވެ ހުރެއްޖެ ކަމުގަ ވަނީ ނަމަ، އެއް އަހަރު ހަމަވާ އިރުގަ ހުރި ޖުމްލަ އެއްޗެއް، ޖުމްލަ އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި އަޅުގަނޑުމެން ޒަކާތުގެ ގޮތުގަ ނެރެން މި ޖެހެނީ. ދެން އެގޮތަށް ނެރޭ އިރުގަ މީގަ ވިސްނާލަންވީ ކަމަކީ، މިސާލަކަށް މި މަހުގެ 30 ވަނަ ދުވަހަށް އަޅުގަނޑު މިސާލަކަށް ހިޖުރީ ކަލަންޑަރުން ބަލާ ކަމުގަ ވަނީ ނަމަ، މުޙައްރަމް މަހުގެ 30 ވަނަ ދުވަހަށް މި ހަމަވަނީ އެއް އަހަރު. އެއް އަހަރު ހަމަވެގެން ޒަކާތް، މުދަލު ޒަކާތުގެ ހިސާބު ނިންމަން ދާ އިރުގަ، ބަލަމާތޯ މިސާލަކަށް، މުޙައްރަމް މަހުގެ ގާތްގަނޑަކަށް 28 ނުވަތަ މި 25 ހިސާބުގަ ލިބުނީ ބޮޑު އަދަދެއް. އިނގޭތޯ އަޅުގަނޑުމެން މި އެކައުންޓަށް ޖަމާވި ބޮޑު އަދަދެއް. އެހެންކަމުގަ ވިޔަސް އެ އަދަދު ވެސް ހިމެނިގެން ދާނެ މި މުޙައްރަމް މަހުގެ 30 ވަނަ ދުވަހު އެ ހިސާބު ނިންމާ އިރުގަ އެ އަދަދު ވެސް އޭގެ ތެރޭގަ ހިމެނިގެން ދާ ގޮތުގަ ހިސާބު ނިންމަން ޖެހޭނީ. ދެން އެއާއެކު ވިސްނަން ޖެހޭ އަނެއް ކަމަކީ، އަޅުގަނޑުމެން އަތުގަ މިސާލަކަށް ބަހައްޓާފަ ހުރި ރަން ރިހީގެ ނުވަތަ ގަހަނާ ގޮތުގަ އަޅުގަނޑުމެން ބޭނުންކުރާ މި ގަހަނާގެ ބާވަތްތައް އެގޮތަށް ބަހައްޓާފަ ހުރި، ރައްކާކޮށްފަ ހުރި، އެއްގޮތަކަށް ގަހަނާ ގޮތުގަ އަޅާކަށް ބޭނުމެއް ނުކުރަން. އެހެންކަމުގަ ވާ ނަމަ، އޭގެ އެންމެ އެދެވިގެންވާ ގޮތަކީ، ހަގީގަތުގަ އެއީ ފައިސާ، ރައްކާކުރެވިފަ އޮންނަ ފައިސާތަކެއް، ފައިސާގެ އަސްލު އެއީ ރަން. އެހެންމަ މި އެގޮތަށް ރައްކާކުރެވިފަ އޮންނަ އެއްޗެއް ކަމުގަ ވާ ނަމަ، އޭގެ އެންމެ ރަނގަޅު ގޮތަކީ، އެއިން އެ އަގުކުރުމަށްފަހުގަ، މާނަޔަކީ، މުޙައްރަމް މަހުގެ 30 ވަނަ ދުވަސް އަންނަން ވާ އިރު، 30 ވަނަ ދުވަހާ ހިސާބަށް ނުވަތަ ހިސާބު ނިންމާ ދުވަހާ ހިސާބަށް، އޭރުގަ ބާޒާރުގަ ނުވަތަ އަޅުގަނޑުމެން ބަލަމާތޯ ރާއްޖޭގަ، ދުނިޔޭގެ ބާޒާރަށް ބެލިކަމުގަ ވިޔަސް، ނުވަތަ ރާއްޖޭގެ ބާޒާރަށް ބެލިކަމުގަ ވިޔަސް، ރަނުގެ އަގު، މާނަޔަކީ ރަން ގްރާމެއްގެ އަގު ހުރިވަރު ބަލާފަ، އަތުގަ ހުރި ރަން އަގު، މި ބަރުދަން ބަލާފަ އެ އަގު ކުރުމަށް ފަހުގަ ދެން އެ އެއްކަލަ އެކައުންޓުގަ ޖަމާކުރެވިފަ ހުރި ފައިސާޔާ އަދި އަތުގަ ރައްކާކުރެވިފަ ހުރި ނަގުދު ފައިސާޔާ މި ހުރިހާ އެއްޗެއް އެއްކޮށްލާފަ އެ އަންނަ ޖުމްލަ އެއްޗެއްގެ 40 ބައިކުޅަ އެއްބައި ޒަކާތު ގޮތުގަ ނެރެން ޖެހޭނެ. ދެން ސުވާލަކަށް މި އަންނަނީ ތިމަންނަ، މިސާލަކަށް، އެ ޒަކާތު ގޮތު ތިމަން ނެރޭ އެއްޗެއް ތިމަންނަޔަށް އަމިއްލަޔަށް މީހުންނަށް ބަހާލެވިދާނެތޯ ނުވަތަ ރަށުގަ ނުވަތަ މި ދަންނަ މީހުންތަކެއް ތިބި، ވަރަށް ދެރަ ނިކަމެތި ފަގީރުންތަކެއް ތިބި. އެހެން ވެއްޖިއްޔާ މިސާލަކަށް މުދަލު ޒަކާތު ގޮތުން ނެރެން ޖެހޭ އެއްޗެއް އެމީހަކަށް ނުވަތަ އެބަޔަކަށް ދެވިދާނެތޯ ކުރެވޭ ސުވާލު. ހަގީގަތަށް ދަންނަވާ ކަމުގަ ވާނަމަ، މުދަލު ޒަކާތާ ފިތުރު ޒަކާތާ ވަރަށް ބޮޑު ތަފާތެއް އެބަހުރޭ. މުދަލު ޒަކާތަކީ އޭގެ ޒާތަށް ބަލާ އިރުގަ އެއީ ކަމާ ބެހޭ އިދާރާއެއް ނުވަތަ ސަރުކާރަށް، އިސްލާމީ ދައުލަތެއްގަ ވެއްޖިއްޔާ ސަރުކާރަށް ހަވާލު ކުރަން ޖެހޭ އެއްޗެއް. އެހެންނަމަވެސް އިސްލާމީ ޤައުމެއް ނޫންކަމުގަ ވާނަމަ، އެ ގައުމެއްގަ ހެދިފަ އޮންނާނެ އިސްލާމީ ޖަމްޢިއްޔާތަކެއް ނުވަތަ އެކަމަށް ޚާއްޞަ ކުރެވިފަ މި ޖަމްޢިއްޔާތައް ހުންނާނެ. އެފަދަ ތަނަކަށް ހަވާލު ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުމެންގެ ރާއްޖެއަކީ ސައްތައިން ސައްތަ އިސްލާމް ޤައުމަކަށް ވާ ހިނދުގަ އަޅުމެން އެ ހަވާލު ކުރަން ޖެހެނީ އެ ކަމާ ބެހޭ އިދާރާޔަށް. އެހެންމަ އެތަނަށް ހަވާލު ކުރުމަށް ފަހުގަ، ހަވާލު ކުރުމާއެކު އޭގެ ތެރެއިން އަޅުމެންގެ ޒިންމާ ހަގީގަތުގައި ނިމިގެން ދިޔައީ. ދެން އެއަށްފަހުގަ ﷲ އަށް ވަކީލު ކުރަންވީ އަޅުމެން ހިސާބުން އެބައި ދޫކޮށްލާފަ. ދެން އެބައި އަޅުމެންގެ ޒިންމާގެ ތެރެއިން އަޅުމެންގެ މައްޗަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވާޖިބު ކުރައްވާފައިވާ ނުވަތަ ފަރުޟު ކުރައްވާފައިވާ މި ކަންތައްތައް އަޅުމެން އަދާކުރީ. އެހެންމަ އެހިސާބުން އަޅުމެން ﷲ އަށް ވަކީލު ކުރުމަށް ފަހުގަ، އަޅުމެންގެ ގޮތުގަ ދެން އިތުރަށް މިސާލަކަށް، ކުރީގަ ފާހަގަކުރި ގޮތަށް މިސާލަކަށް މި ރަށުގަ ހުރި ދެރަ ނިކަމެތި ނުވަތަ ފަގީރު ވަރަށް، ވަރަށް މި ނިކަމެތިކޮށް އުޅޭ ބައެއް. އެހެން ވެއްޖެއްޔާ އެ ބަޔަކަށް ތިމާގެ އަތުން ޞަދަޤާތެއް ގޮތުގަ ދޭ އެއްޗެއް ދިނުމަކީ އެއީ އެއްވެސް މައްސަލައެއް ނޫން. ދެން އަނެއް ވާހަކަޔަކީ، މިސާލަކަށް ޒަކާތް ނުދައްކާ، މިދިޔަ އަހަރު ޒަކާތް ނުދައްކާ އޮއްވާ މިއަހަރާ މި ބައްދަލުވީ. އެހެން ވެއްޖިއްޔާ މިދިޔަ އަހަރުގެ ޒަކާތް ކިހިނެއްތޯ ހަދާނީ؟ އެއްގޮތަކަށް ކޮންމެހެން މިދި ދެ އަހަރުގެ ޒަކާތް އެއްފަހަރާ ނެރޭކަށް ނުޖެހޭނެ، އޭރަށް ބޮޑު ތަކްލީފަކަށް ވެގެން ދާނެ. އެހެންވީމަ މި ދެން އެމީހާޔަށް އެކަމަށް ހިތް އެދޭ ކަމުގަ ވަނީނަމަ، އެކަން ކުރުމަށް އެދޭ ކަމުގަ ވަނީނަމަ، ކޮންމެސް މިންވަރެއް ޞަދަޤާތެއް ގޮތުގަ ބަހާލުމަކުން، ޞަދަޤާތެއް ގޮތުގަ މި ފައިސާކޮޅެއް ބަހާލުމަކުން އެއްވެސް މައްސަލައެއް ނެތް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެންނަށް ހެޔޮމަގަށް މަގު ދައްކަވާށި. އާމީން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.